자, 여러분 보시다시피 광고를 받았습니다. 일단 너무 감사합니다. 예. 자, 일단 이 제품이 어떤 거냐? 예. 테라슬립 스노킬이라고 온누리 스토어에서 이제 제가 광고를 받았습니다. 이게 어떤 거냐면요, 코를 굉장히 많이 고는 사람들한테 이걸 한번 뿌렸을 때 거의 뭐 코골이를 안 한다고요. 그래서 제가 오늘 요거를 실험을 한번 해보도록 하겠습니다. 누구한테 하냐? 바로 현재 형한테 한번 해보도록 하겠습니다. 현재 형이 코골이가 굉장히 심해요. 네, 지금도 저거 봐, 코골고 있죠 지금. 그래서 이 제품이 워낙 필요한 사람이 바로 현재 형입니다. 한번 제가 한번 뜯어볼게요. 네. 자, 이거를 이렇게 한 다음에 뿌리는 겁니다. 이렇게 코에 대고, 예. 휴대하기도 편하고, 예. 한번 썼을 때 아씨, 코를 왜 이렇게 고는 거야? 이걸 썼을 때와 안 썼을 때 한번 비교를 한번 해보도록 하겠습니다. 가시죠. 굉장히 코 고는 게 심합니다. 이렇게. 선풍기를 일단 꺼요. 씨. 보통 이렇게 골면은 주변 사람들은 진짜 못 자거든요. 예. 그래서 제가 이렇게 준비를 했습니다. 일단 한번 깨워보도록 하겠습니다. 오. 형. 응? 일어나봐, 일어나. 응. 일어나봐, 일어나봐. 오늘 잠깐 일어나봐요. 형, 코를 왜 이렇게 골아? 너코안 골아. 예? 나 지금 서울에 있다. 형 코 고는 소리 때문에 일로 온 거야 지금. 형 군대에서 존나 맞았지. 선임들한테 코 온다고. 코 그냥 몰라. 아니, 형. 안 골아. 형 진짜 심하다니까. 형 코 곤 거 봐봐. 왜 지랄이야 미친놈아. 진짜 잠깐만 일어나봐요. 저건데. 일어나봐요. 아씨 뭔데? 일어나봐. 형 옷 좀 입고 좀. 씨. 잘 때 누가 옷을 입고 자. 아이씨. 누가 잘 때 이렇게 다 깨벗고 자. 좋겠다. 잠깐만 일어나봐요. 왜? 잠시만 일어나 주세요. 형 코 고는 영상 한번 나랑 지금 내가 찍었거든. 같이 한번 보자. 나 코 고는 거? 봐봐. 봐봐, 개쩔지? 아니 나 코 심하게 골긴 하네. 내가 형한테 선물을 좀 줄까 해. 요 그 코골이 심한 사람들한테 이 테라슬립 스노킬이라고 SNORK. 밑에 한글 써 있어 형. 어. 아니 일단 형 그 코에다 한번 여기다 이거 코 대고 한번 뿌려봐. 글 못 읽잖아 영어. 뭔데 이게? 일단 코에다 뿌려봐. 양쪽에. 진짜. 내가 또 뿌릴 줄 알지. 우와. 어때? 일단 우와. 뿌렸을 때 느낌이 어떻습니까? 와 상쾌하다. 상쾌? 이거 뭐야? 여기 이거 코 뚫렸어. 형 이러고 자잖아? 형 코 안 골걸? 에이. 진짜로. 내가 이런 거 좀 많이 써보긴 했거든. 뭐 이거는 뭐 많이 뿌려도 상관없어. 매일 뿌려도 상관없는데. 이거 뭐야? 진짜 네 말로 진짜로 내 지금 양쪽 코가 막혀 있었거든. 지금 한쪽은 완벽하게 뚫렸고 이쪽은 지금 뚫리고 있어. 와 신기하네. 자기 전에 이렇게 뿌리고 자잖아. 진짜 100을 골았으면 0 정도로 안 골 수 있어 이게. 와 신기하네. 근데 내가 이런 거 써봤잖아 스프레이. 근데 이거는 되게 센스 있다. 이렇게 그냥 코에다 넣고 이렇게 뿌리는 거거든. 근데 이거는 이게 이렇게 하고 형 이렇게 안 쓸 때는 요거를 형 이렇게
그치. 와. 그렇게 하는 거야. 야 이거 아이디어인데? 야 형. 근데 나 진짜 좀 피곤해. 알았어, 자. 자야 돼. 형 자. 형 나 신경 쓰지 말고 뭐 내가 뭐 물을 뿌린다거나 뺨을 때린다거나 아이, 그런 거 없으니까. 지랄. 그런 거 없으니까 그냥 자. 나 진짜 딱 1시간만 더 잘. 안 깨우고 형 그냥 편하게 자. 아 깨워줘 나 할 일 많아. 알았어. 자요. 어. 예. 이따가 다시 오겠습니다. 형. 1시간 됐어. 형 근데 졸라 신기한 게 진짜 형 코를 안 골았어. 진짜? 신기하다 근데 이거 코가 뚫려 있다. 그치. 형 내가 요거 다 형한테 선물 줄게. 좀 잘 잔 느낌인데. 줄게. 이거 와 진짜? 다. 형 항상 뿌리고 자. 와. 이게 또 이 일반적인 또 비강 스프레이랑 또 달리 이게 또 스테로이드가 없어요. 와. 그래가지고 굉장히 안전한 이제 코골이 아유, 스프레이고 또 지금 이미 출시를 했기 때문에 사용 후기들이 또 검증을 또 하고 있지 또. 와. 지금 코 하나도 안 아파. 신기하다. 형 그리고 형이 항상 막 피곤해 보이는 게 이게 또 코를 골면 또 잠을 또 잘 못 자요. 이걸 뿌리고 또 편하게 또 자면은 다음날 컨디션이 또 굉장히 또 좋고 식약처에 허가가 된 또 의약 외품이고 온누리 약국에서 또 이거 또 개발했기 때문에 굉장히 또 신뢰성이 있는 제품입니다. 이거. 오늘이 예. 좋은 거 많이 써봤는데 이거는 진짜 괜찮은 거 같네. 근데 형처럼 고는 사람이 있을까 싶기도 하네. 야 많아. 아 맞다. 그리고 내가 형 한마디만 할게. 왜? 아니 요새 보면은 형한테 악플을 다는 사람이 난 굉장히 많은 것 같거든. 아 근데 지금 또 이런 모습 보면 악플 달고 싶을 것 같긴 한데 내가 얘기할게. 여러분들 우리 현재 형한테 뭐라고 하는 사람들 현웅아. 어? 이러면 더 뭐라고 하지 않겠냐? 난 사실 형 더 욕 먹이려고 이렇게 한 거였어. 알았어. 그럼 이런 야사사사사 이런 말 하지 않을게. 내가 따로 내가 아사사사사사. 그러니까 우리 현재 굉장히 착한 사람들이니까 여러분들 그것만 알아두세요. 진짜 그것만 알아두세요. 자 여러분들 지금부터 테라슬립 스노킬 절반에 가까운 통큰 할인이 들어갑니다. 그리고 선착순 100명에게는 또 사은품이 있으니까 여러분들 빠르게 구매해 주시기 바라겠습니다. 그리고 자세한 내용은 또 이 더보기란에 설명이 들어가 있으니까 여러분들 참고해 주시기 바라겠습니다.